చూసారా ఫ్రెండ్స్, ఇది వచ్చిందను వామాకు. దీన్ని కపరిల్లాకు అంటారు తెలుగులో. కొంతమంది ఒక్కొక్కరు ఒక్కో రకంగా పిలుస్తారు. చాలామంది అయితే వామాకు అంటారు, కొంతమంది కపరిల్లాకు అంటారు. నేను ఊరికే చిన్న ఇంత బ్రాంచ్ ఏమో నాటినాను, ఇంత బ్రాంచ్ నాటినాను అంతే. కానీ చాలా బాగా అల్లుకునేసింది. ఉజ్జి పాట అయితే చాలా చిన్నది. చూడండి ఇంత చిన్న పాటు, ఇంత చిన్న పాటు, ఇదే పాటు. కానీ ఈ చెట్టు వచ్చినను ఎంతో దూరం వరకు విస్తరించిపోయింది. ఇదంతా ఒక చిన్న పాట్లోదే. ఇదంతా కావాలంటే మీకు చూపెడతాను. చూడండి ఎంత పెద్దదిగా అల్లకపోయిందో. ఇది వచ్చిందను మనకు దగ్గుకు జలుబుకి చాలా బాగా పనిచేస్తుంది. ఈ మొక్క ఒక చిన్న ఇంత కొమ్మ నాటుకుంటే కూడా చాలు, బాగా స్ప్రెడ్ అయిపోయిందని బాగా వస్తుంది. చిన్నపిల్లలకి దగ్గు వస్తుంది అంటే కనుక ఇది బాగా దీన్ని రసం తీసేసి పాలాళ్ళలోకి వేసి చిన్నప్పుడు తాపిస్తూ ఉంటారు. మాకు కూడా మా మమ్మీ వాళ్ళు తాపిస్తున్నారు, అది చెప్పుకుంటా కూడా ఉన్నారు చిన్నప్పుడు. ఇది కపరిల్లాకు గన తాగితే కన్నా చాలా మంచిది అనేసి. మీకు కూడా ఎక్కడైనా దొరికితే కన్నా ఒక చిన్న మొక్క నాటుకోండి, చాలా బాగా వచ్చేస్తుంది. చాలా చిన్న చిన్న పాట్లలోనే నేను నాటిండేది, కానీ బాగా స్ప్రెడ్ అయిపోయి ఇంకా వర్షాకాలం కదా బాగా వచ్చేస్తుంది. దీని స్మెల్ కూడా ఓ రకంగా వాములాగే ఉంటుంది, అందుకే దీన్ని వామాకు అంటారు. కొంతమంది అయితే దీంతో ఎందుకు బోండాలు కూడా చేస్తారంట, నేనైతే ఎప్పుడు చేసిండలేదు. కానీ దీన్ని కొంచెం ఉప్పు వేసుకొని తింటే కనుక మనకు కఫం, గొంతులో ఉండే కఫాన్ని కూడా తొలగించే మెడిసిన్ లాగా బాగా పనిచేస్తుంది. ఆయుర్వేదికంగా కూడా ఆయుర్వేదిక్ మెడిసిన్ లాగా చక్కగా పనిచేస్తుంది. ముందు ప్రికాషన్ కోసము, మనము ముందు జాగ్రత్త కోసము అప్పుడప్పుడు ఒక 1-2 ఆకులు బాగా నీళ్ళల్లో వేసి కడిగేసిందను తింటా ఉంటే కనుక మనకు గొంతులో ఉండే కఫం కూడా తొలగించేస్తుంది. ఇన్ని ఔషధ గుణాలు ఉండే ఈ కపరిల్లాకును మీరు కూడా వీలైతే ఇంటి దగ్గర పెంచుకోండి. జస్ట్ చిన్న పాట్లో నాటేయండి అంతే, దానంతటదే స్ప్రెడ్ అయిపోతుంది, చాలా చక్కగా వస్తుంది. చూడండి ఎంత దూరం వరకు వచ్చిందో మా ఈ కపరిల్లాకు చెట్టు. చాలా చిన్న పాట్లో నాటింటే ఇలా పెద్ద కొమ్మ అయిపోయింది. చూస్తున్నారు కదా. అంతే ఫ్రెండ్స్, ఎన్నో ఔషధ గుణాలు ఉండే ఈ కపరిల్లాకును వదలొద్దండి. ఎక్కడైనా దొరికితే చిన్న ఒక కొమ్మ, ఇంత కొమ్మ నాటుకునేయండి. ఇంత ఇలా నేను ఎప్పుడైనా కట్ చేసినప్పుడు కొంచెము పూలు బాగా కోసేటప్పుడు కానీ తగులుకున్నాయి, కొంచెము డెలికేట్గా ఉంటుంది ఇది. అప్పుడు ఏం చేస్తాను, ఊరికి ఇట్లా నాటుతాను అంతే, జస్ట్ ఇలా నాటేస్తాను అంతే, అంతే మళ్ళీ వచ్చేస్తుంది. చూడండి ఇక్కడ కూడా నేను నాటేసినాను. ఇలా చిన్న చిన్న టిప్స్. ఇది కూడా అంతే, బచ్చలాకు నాటినాను వచ్చేసింది ఊరికి. అట్లా అంతా మన చేతుల్లోనే ఉంటుంది. మంచి ఆరోగ్యమైన చిన్న చిన్న మొక్కలను మీ ఇంటి దగ్గర నాటుకోండి అంతే. బాగా అప్పుడప్పుడు ముందు జాగ్రత్తగా అప్పుడప్పుడు 2 కపరిల్లాకు ఆకులు నములుతూ ఉంటే కనుక మనకు గొంతులో ఉండే కఫాన్ని కూడా తొలగించేస్తుంది. దగ్గు కూడా మన దరిదాపుల్లోకి రాకుండా ఉంటుంది. అంతే ఫ్రెండ్స్, ఈ చిన్న చిట్కా మీరు కూడా ఫాలో కావాలని కోరుకుంటున్నాను. బాయ్.